హలో ఫ్రెండ్స్, వెల్కమ్ టు హోమ్ స్టోర్ తాడేపల్లిగూడెం. నా పేరు శేషు. ఈరోజు వీడియోలో మీకు చూపించబోయే ప్రోడక్ట్ వచ్చేసి సుజాత బ్రాండ్ నుండి మిక్సర్ గ్రైండర్ అండి. ఇది ఇప్పుడు అన్బాక్స్ చేసి చూపిస్తాను. ఇప్పుడైతే మనం వీడియోలోకి వెళ్ళిపోదాం. సో ఫ్రెండ్స్, ఈరోజు వీడియోలో అన్బాక్స్ చేసి చూపించబోయేటువంటి ప్రోడక్ట్ ఇదేనండి. సుజాత బ్రాండ్ నుండి 900 వాట్ మోటార్, పవర్ఫుల్ మోటార్ కలిగినటువంటి మల్టీమిక్స్ అండి ఇది. ఈ మిక్సర్ పేరు వచ్చేసి ఇప్పుడైతే ఇది అన్బాక్స్ చేస్తున్నాను చూడండి. ముందుగా ఓపెన్ చేయగానే, బాక్స్ ఓపెన్ చేయగానే మనకి ఒక యూజర్ మాన్యువల్, అలాగే వారంటీ కార్డు ఉంటుంది. అలాగే ఇది వచ్చేసి చూడొచ్చు, ఒక ప్లంగర్ కూడా ఉంటుంది. అలాగే మనకి సుజాత బ్రాండ్ నుండి ఏమేమి మిక్సీలు వెరైటీస్ ఉన్నాయన్నది కూడా ఒక క్యాటలాగ్ ఉంటుంది. అలాగే ఈ వారంటీ కార్డు కూడా చూడొచ్చు. ఇది పూర్తిగా 1 ఇయర్ వారంటీతో వస్తుందండి. అలాగే లోపల ఐటెం కూడా ఒకసారి చూడొచ్చు మీరు, ఏమేమి ఉన్నాయనేది తీసి చూపిస్తున్నాను. సో ఫ్రెండ్స్, దీని ఓవర్ ఒకసారి చూసేసేయండి. ఫ్రెండ్స్, ఇది వచ్చేప్పటికి మనకి హై టార్క్ ప్రొడ్యూస్ చేసే మోటార్ అండి. అలాగే ఎనర్జీ ఎఫిషియంట్ మోటార్ కూడా ఇది. సుజాత బ్రాండింగ్ కూడా చూడొచ్చు మీరు ఎలా ఉందనేది బాక్స్ జ్యూసర్ మీద. సో ఫ్రెండ్స్, అలాగే మనకి ఆన్ ఆఫ్ చేసుకోవడానికి బటన్స్ కూడా ఉన్నాయి, అలాగే చూడొచ్చు. ఇది వచ్చేసి మనకి జ్యూస్ జార్ అండి ఇది. దీంట్లో వచ్చేప్పటికి మనకి జ్యూస్ ఎక్స్ట్రాక్టర్ కూడా వస్తుందండి. అది కూడా ఇప్పుడు అటాచ్మెంట్ పెట్టి చూపిస్తాను మీకు. ఓపెన్ చేసి చూడొచ్చు మీరు. ఎక్స్ట్రాక్టర్ పెట్టిన తర్వాత లుక్ ఎలా ఉన్నదో ఒకసారి చూసేయండి. సో ఫ్రెండ్స్, అలాగే మనకి ఇది పూర్తిగా ట్రాన్స్పరెంట్ అండి. అలాగే ఇది వచ్చేప్పటికి మసాలాలు అవి చేసి చట్నీ జార్ అండి ఇది. కొద్దిగా మసాలా చేసుకోవాలన్నా, చట్నీ చేసుకోవాలన్నా చాలా యూజ్ఫుల్ అవుతుంది. అలాగే 3 లాకింగ్ సిస్టమ్తో వస్తుందండి ఇది. అలాగే డ్రై జార్ అండి ఇది. ఇది కూడా చూడొచ్చు మీరు. డ్రై ఐటమ్స్ అవి గ్రైండ్ చేసుకోవడానికి చాలా బాగా యూజ్ అవుతుంది ఇది. ఇది కూడా చూడొచ్చు మీరు. స్టీల్ కూడా చాలా ప్రీమియం గ్రేడ్లో తయారు చేయబడిందండి. అలా దీని లిడ్ కూడా ఒకసారి ఓపెన్ చేసి చూపిస్తున్నాను. లోపల బ్లేడ్ ఎలా ఉందనేది ఓవర్ కూడా ఒకసారి చూడండి. సో ఫ్రెండ్స్, ఈ 900 వాట్ మోటార్కి ఇప్పుడు అటాచ్మెంట్స్ పెట్టేసి ఉందండి. అది నేను ఇప్పుడు రిమూవ్ చేసి చూపిస్తాను చూడండి ఒకసారి. ఈ జ్యూసర్ అటాచ్మెంట్ అనేది పూర్తిగా రిమూవబుల్. ఇది సపరేట్ చేసి చూపిస్తున్నాను. ఇప్పుడైతే మీరు ఒకసారి మోటార్ని చూడొచ్చు. మొత్తం అటాచ్మెంట్స్ రిమూవ్ చేసిన తర్వాత ఒకసారి మోటార్ని చూసేసేయండి. ఇది 900 వాట్ పవర్ ఎఫిషియెంట్ మోటార్ అండి ఇది. ఇది కూడా చూడొచ్చు ఎంత హెవీగా ఉందనేది. ఇది ప్యూర్ వైట్ కలర్లో చాలా అందంగా ఉంటుందండి మోటార్ వచ్చేసి. సో ఫ్రెండ్స్, అలాగే ఈ మోటార్ వచ్చేసి మనకి ఫిట్టెడ్ విత్ డబుల్ వాల్ బేరింగ్ అండి. ఈ డబుల్ వాల్ బేరింగ్ ఉండడం వల్ల మనకి ఇది లాంగర్ లైఫ్గా పనిచేస్తుందండి. ఎక్కువగా హెవీ యూజెస్ చేసే వాళ్ళకి చాలా బాగా ఉపయోగపడుతుంది ఇది. అలాగే మనకి ఇందులో వచ్చేటువంటి పవర్ ఆన్ ఆఫ్ బటన్ కూడా రోటరీ స్పీడ్ కంట్రోల్తో ఉంటుందండి. అలాగే పూర్తిగా మనం 360 డిగ్రీస్ తిప్పేయచ్చు, ఎటువైపు అయినా ఆన్ ఆఫ్ చేసుకోవచ్చు. అలాగే మనకి వైపర్ స్విచ్ కూడా ఉంటుందండి. సో ఫ్రెండ్స్, అలాగే మనకి ఈజీ టు రీప్లేస్ చేసుకునే విధంగా ఈ పార్ట్స్ అన్నీ వస్తాయండి, దీనికి వచ్చే స్పేర్స్ అన్నీ కూడా. అలాగే మోటార్కి వచ్చేసి మనం జ్యూస్ జార్ పెట్టిన తర్వాత ఎక్స్ట్రాక్టర్ జార్ పెట్టాక ఎలా ఉందనేది లుక్ ఒకసారి చూడొచ్చు మీరు. ఫ్రెండ్స్, అలాగే దీనికి వచ్చే జ్యూసర్ అటాచ్మెంట్స్ ఇప్పుడు అటాచ్ చేసి చూపిస్తానండి. పెట్టిన తర్వాత ఎలా ఉందనేది ఒకసారి ఆ లుక్ కూడా చూడొచ్చు మీరు. ఇందులో మనకి జ్యూసర్ బ్లేడ్ వస్తుందండి. ఇది రీసెర్చ్ బేస్డ్ డిజైన్ అండి. కట్టర్ స్పిన్నర్ వస్తుంది. అలాగే దీన్ని ఒకసారి ప్లేస్ చేసి చూపిస్తున్నా చూడండి. పెట్టిన తర్వాత దీని లుక్ ఎలా ఉందనేది ఒకసారి చూడొచ్చు మీరు. ఇది క్యారెట్, బీట్రూట్ జ్యూస్, అలాగే వెజ్జెస్ ఏవైనా సరే జ్యూస్ చేసుకోవడానికి చాలా బాగా యూజ్ అవుతుంది మనకి. అలాగే జ్యూసర్ అటాచ్మెంట్ పెట్టిన తర్వాత ఒకసారి లాక్ చేస్తున్నాను చూడొచ్చు. ఫ్రెండ్స్, అలాగే సుజాత అనే పేరు వినగానే మనకి మెయిన్గా గుర్తొచ్చేది కమర్షియల్ అండి. మీరు ఎక్కడైనా సరే ఏ జ్యూస్ షాప్లో అయినా చూడండి, ఇండియా మొత్తం మీద ఎక్కడ చూసినా సరే మీకు ఈ మిక్సీలే కనబడుతుంటాయి. అంత మోస్ట్ పవర్ఫుల్ మోటార్స్ అండి ఇవి. సో ఫ్రెండ్స్, ఇదండి వాళ్ళ వీడియో. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే మన వీడియోని లైక్ చేయండి, షేర్ చేయండి, అలాగే మన ఛానల్కి సబ్స్క్రైబ్ అవ్వండి. థ్యాంక్ యూ ఫర్ వాచింగ్. జై హింద్.